নবীরে নূর কইতে একটার জানো ধরিলায়, অলা না। নবীরে নূর কইতে একটার জানো ধরিলায়। তারা নূর মানইন না। নবীরে পয়লা মাটি কইছে শয়তানে। خلقتني من نار وخلقته من طين। হযরত আদম আলাইহিস সালাতু ওয়াস সালাম নবী আছলা, তানে কইছে, "আল্লাহ, তুমি করায় তানে সইজদা করতাম, আমারে বানাইছো তুমি আগুন দিয়া, আর তানে বানাইছো মাটি দিয়া।" তো নবীরে মাটি পয়লা শয়তানে কইছে না? মাতো না। বুঝিও, বালা করি বুঝিও। হুদ্দা খালি জি অয় জি অয় কইও না, বুঝিও। আমি যে আয়াত পড়ছি, আয়াতর অর্থ অইলো, "লাকাদ জাআকুম মিনাল্লাহি নূরুন ওয়া কিতাবুম মুবিন।" তুমরার গেছে আল্লাহ পাক পরওয়ারদিগারে আলমর তরফ থাকিয়া এক নূর আইছইন এবং কিতাবুম মুবিন, জাহিরা এক কিতাব কুরআন শরীফ। ই নূর দি মুরাদ, যে কুনু তফসির বার করলে পাইবা, ই নূর দি মুরাদ মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এখন রসুলুল্লাহরে আল্লায় যুদি নূর কইন, আমরা কটাই মজারে আর কুন্তা কইলে কাম আইবো? বড় করি মাতিও। অয়, এই হুদ্দাই শিয়ান্তির কল্লা গুরানি দিও না। তো আল্লাহর নবী নূর, এর মাঝে কুনু ছায়া দিও নাই, সন্দেহ নাই। এখন রইল প্রশ্ন, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম নূর আছলা, এর লাগি তান কুনু ছায়া আছলো না। ইখান বালা জানা রাখিও, রসুলুল্লাহর কুনু ছায়া আছলো না। কারণ রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে আত দি কুন্তা লেখিতা না, কারণ লেখলে তো আল্লাহর নাম লেখবো, আর তো কারোর নাম না। আর আল্লাহর নাম লেখাত লাগইনতে আল্লাহর নামর উপরে তান ছায়া পড়ি যাইবো, এর লাগি কইছইন, আল্লাহর নামর উপরে আমি ছায়া দিতাম না। অউ কারণে আল্লায় কইছইন, "নবী, আমিও তুমার ছায়া দিতাম না, কুনুকে ফাড়া মারতে পারতো না।" হযরত বিশরে হাফি রহমতুল্লাহি তাআলা আলাইহি অলি আল্লাহ আছলা, তাইন আটিতে জুতা পিন্দিয়া আটিতা না। তানে জিগানি অইলো যে, "আপনে জুতা পিন্দইন না কেনে?" বুলে, "জমিন আল্লায় কইছে বিছনা, আর আল্লাহর বিছনাত আমি জুতা লইয়া পিন্দিতাম নি?" والسماء بنيناها بأيد وإنا لموسعون والأرض فرشناها فنعم الماهدون। আমি এই জমিনরে বিছাইছি, আর আমি অইলাম সব থাকি বিছানা বিছানেওয়ালা। অউ তাইন কইলা, আমি আল্লাহর জমিনো, আল্লাহর বিছনাত আমি পাও দিয়া জুতা লইয়া আটিতাম না, অউ আটি না। এর লাগি আল্লায় কইছইন, "বিশরে হাফি, তুমি যেলা আমার নামরে দাম দিছো, আমারে দাম দিছো, আমিও তুমারে অলা দাম দিমু। তুমি যে জাগা বায়দি যাইবা, ই জাগা বায়দি গরু বয়ার কুনু জিনিসে পেশাব করতো নায়, লাদিতো নায়।" তুমি যতখান আল্লাহরে দাম দিবায়, অতখান দাম তুমি পাইবায়। আমরা তো আল্লাহরে দাম দেই না। আসলে আমরা তো আছি, আমার নামও মুসলমান, তুমার নামও মুসলমান, আমারও ফাগড়ি আছে, তুমার কিবার ইচ্ছা ফাগড়ি নাই। আমার কুর্তা লাম্বা আছে, অউ তো শেষ। এখন কুর্তা লাম্বা অইতে অইতে দেখছো নি, এখানে অউ তল ঘুরিলা দেখা আছে। এখন অউ পরিমাণ কুর্তা লাম্বা জোর করছে, বাবায় তুমার মনে দেখা আছে, মুস্কুরি দেরায়। এখানে দিলায়। তে ইতা আরবর মাইনষে ফিন্দইন। ইনশাহুল উয়ুন ফি সিরাতিল আমিনিল মামুন কিতাবর মধ্যে আলী ইবনে বুরহানুদ্দিন হলবি আল মুলাক্কাব নুরুদ্দিন হলবি রহমতুল্লাহি তাআলা আলাইহি আনছইন যে আরবর মাইনষে ইলা লাম্বা লাম্বা কুর্তা ফিন্দইন, অউ কারণে যে তারা কুনুখানো বইতা না, ইতার এখন ফুরসানুল আরব ঘুড়া রাখলাইন্তে ফিন্দইন। ইতারা সারা কিন্তু আমি সারারে ঘুড়া রাখরা কইয়ার না, কিন্তু কিতাবে কইছে অখান। মাত বুঝছো নি? ফুরসানুল আরব কিতাবে কইছে। আমি যত মাত কইমু, সারা সাব্যস্তর কিতাব দি কইমু, ধারো এক মাদ্রাসা আছে, যদি কুনু অসুবিধা অয়, তারা আমার লগে যোগাযোগ করবা, আমি তারারে দেখাই দিমু। তো যাউক, অউ যে আপনার আমরার মুসলমানি কুর্তা কিলা অইতো, কিতাবুল লেবাস বার করিয়া চাইও, মিরকাতুল মাফাতিহর মধ্যে মোল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহি আনছইন, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "নাহা আনিশ শুহরাতাইন।" আল্লাহর নবীয়ে দুইটা মশহুর জিনিস থাকি মানষরে নিষেধ দিছইন। কিতা কিতা? তুলুহা ওয়া কাসরুহা, কুর্তা একবারে লাম্বা অইতো না, আর একবারে কিতা অইতো না, নিমার লাখান বাট্টি অইতো না। ওয়া গালিজুহা ওয়া খাফিফুহা, একবারে ডাট্টা অইতো না, আর পাতলা অইতো না। ওয়া লাইয়িনুহা ওয়া খুশুনাতুহা, এবং একবারে মখমলর মতো মসমসা অইতো না, আর একবারে গসগসা অইতো না। ওয়ালাকিন সাদাদুন বাইনাহুমা, ওয়ালাকিন সাদাদুন বাইনাহুমা, হাযা হুয়াল মুখতারু ইনদা সাদাতিন নকশবন্দিয়া। অগু অইলো কাপড়, একবারে লাম্বা না, একবারে বাট্টি না, একবারে গসগসা না, একবারে নরম না, মাঝ দরমিয়ানি। কথা আমার খেয়াল অইছে? অউ দুইটা হদিস দিয়া দিলাম। কিতা দিতায় চাইতো কি গিয়া, এখন তো বুঝতো কি গিয়া। ইটা তুমারটার লাগি কইয়ার না, কইয়ার ইটা মেসাবতার লাগি। তুমি যেন তো আম মানুষ, বেজার অইও না আম কইতে, বেজার অইবায় নি? না, তুমি যেন কও আমরা আম মানুষ, তুমি যেন কিতা বুঝবায়, ইটা কইয়ার মেসাব অকলর লাগি, তুমারটার লাগি না। যাউক, কিতাবর নাম কইতারার লাগিয়া, অগুনতে চাইবা, দেখবা, হুনবা, বুঝবা। তো আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নূর আছলা। নবীরে নূর কইতে একটার জানো ধরিলায়, অলা না? নবীরে নূর কইতে একটার জানো ধরিলায়। তারা নূর মানইন না। নবীরে পয়লা মাটি কইছে শয়তানে। খালাকতানি মিন নারিন ওয়া খালাকতাহু মিন তিন। হযরত আদম আলাইহিস সালাতু ওয়াস সালাম নবী আছলা, তানে কইছে, "আল্লাহ, তুমি করায় তানে সইজদা করতাম, আমারে বানাইছো তুমি আগুন দিয়া, তানে বানাইছো মাটি দিয়া।" তো নবীরে মাটি পয়লা শয়তানে কইছে না? মাতো না। বুঝিও, বালা করি বুঝিও। হুদ্দা খালি জি অয় জি অয় কইও না, বুঝিও। হ্যাঁ, বালা করি বুঝিও। তো নবীরে পয়লাও মাটি কইছে শয়তানে। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দুই ফুড়ি, হযরত উসমান ইবনে আফফান রাদিয়াল্লাহু তাআলা আনহুয়ে বিয়া করছলা, এরলাগি তানে কওয়া অয় জুন্নুরাইন, দুই নূরর মালিক। নানি? নবীর ফুড়ি নূর আর নবী নূর নায় নি? ও বা, ও বেআকল। নবীর দো ফুড়িরে কওয়া জুন্নুরাইন, দুই নূর, দুই নূরর মালিক অইলা উসমান। নবীর ফুড়ি নূর অইলা, নবী নূর অইলা নানি? হ্যাঁ, ভাত খাও নানি? ভাত খাও নানি? অউ যে চিল্লা চিল্লি করো, আকল কারে কয়? আকল অইলো হুয়া নূরুন ফির রাস। আকল অইলো মাথার মধ্যে একটা জিনিস, ইগু অইলো নূর। আকলরে নূর মানে, কিন্তু নবীরে নূর মানে না। হউ নুমুলো বেড়া। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লগে বেড়া অইলো, এর লাগিয়া শয়তানে জীবনে চাইরবার কান্দিছে। একবার কান্দিছে হিনা উলিদান নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, যে সময় আল্লাহর হাবিব পয়দা অইছইন, অউ সময় ই কান্দিছে। হিনা উবিতা, যে সময় তারে বেহেস্ত থাকি বার করি দেওয়া অইছে, অউ সময় কান্দিছে। ওয়া হিনা লুইনা, যে সময় তারে আল্লায় লানত দিছইন, অউ সময় কান্দিছে। ওয়া হিনা উনজিলাতিল ফাতিহাতু, আর যে সময় সূরা ফাতিহা নাজিল অইছে, এই চাইর সময়র মাঝে ই কান্দিছে। নবী পয়দা অইয়া কিগে কান্দিছে? কও না, অনু কইলাম, শয়তানে কান্দিছে। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেদিন পয়দা অইছইন, আসমানো ফিরিস্তা অকলে খালি আপনার অনবরত খুশি করছইন। আল আনওয়ারুল মুহাম্মাদিয়া অউ কিতাবর মধ্যে আনছইন। তে খুশ অইছইন কারা? ফিরিস্তা। ও ঠিক আছে, তুমি ফিরিস্তা কইছো তো ঠিক আছে। খুশ অইছইন ফিরিস্তা, আর কান্দিছে কে? অয়, তানেও তো মুসলা আলগি গেছে। ও তো বুঝাইলাইছো, আর তুমারে একটা কিতা বুঝাইতাম। আর বুঝানি লাগে নি, ও তো বুঝ অইগেছে। হ্যাঁ, তো আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অইয়া থাকলা নূর। আহলে সুন্নাত ওয়াল জামাতে মানে, বাকিতায় মানইন না, আর বাকি কুনু জমাত নাইও দুনিয়াত। ইতা আপনে সিটাফাটা ঘুরিতরা গাড়িতরা, ইতা কুনু জমাত নায়। নবীর মুখেদি বার অইছে সুন্নাত ওয়াল জামাত। وأن هذا صراطي مستقيما। নিশ্চয় আমার এই যে রাস্তা আছে, এই রাস্তাটা অইলো সহজ সরল। فاتبعوه, তুমরা ওগুরে অনুসরণ করিও। ولا تتبعوا السبل, তুমরা বিভিন্ন সরল পথরে অনুসরণ করিও না। فلا تتبعوا السبل فتفرق بكم عن سبيله। বিভিন্ন রাস্তা যদি তুমরা মানো, তে কিতা অইবো? ইগু তুমরারে ছিতরাই ফালাই দিবো। ذلكم وصاكم به لعلكم تتقون। তুমরা আল্লাহরে ডরাইতায়, এর লাগি আল্লায় ইখান কইতরা। অউ আয়াতরে তফসির করতে গিয়া তফসিরাতে আহমদিয়ার মধ্যে মোল্লা জিয়ন রহমতুল্লাহি তাআলা আলাইহি আনছইন যে আল্লায় কইছইন যে هذا صراطي مستقيما, এই রাস্তা অইলো সহজ সরল। কুনটা? বুলে, ما أنا عليه وأصحابي, আমি এবং আমার সাহাবায়ে কেরাম যে পথো আছইন, অউ পথো। আল্লাহর হাবিবরে কওয়া অইছে, ইয়া রাসূলুল্লাহ, আরো থুড়া ভাঙ্গিয়া আপনে কউক্কা। واستفسره عليه الصلاة والسلام فقال بالسنة والجماعة। আল্লাহর হাবিবর মুখেদি বার অইছে সুন্নাত ওয়াল জামাত। صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، صلى الله عليه وسلم। এখন আরো বিভিন্ন জমাত অকল বার অইছে। তো প্রশ্ন কেউ করতো পারে, বুলে, "আমরার ইতা জমাতর তো নাম নাই।" বুলে, "আছে।" কিলা? বুলে, হযরত ইয়াহইয়া ইবনে শুরাইক রাদিয়াল্লাহু তাআলা আনহু থাকি রেওয়ায়েত, তাইন ফরমান, আল্লাহর হাবিবে ফরমান, "ولا يزالون يخرجون حتى يخرج آخرهم مع المسيح الدجال।" বড় বড় দল যেগুন ইগুন বারই গেছইন, আরো কুটি কুটি দল অনবরত বারইবা, বারইতে বারইতে লাস্টে যেগুন রইবা, অগুনকে শয়তানর লগে মিলি যাইবা। তো বারনি বন্ধ আছে নি? বারনি বন্ধ নাই। তুমার তাইলে বুঝ দিলাইবা, অতা কইছইন, অতা কইছইন, তা কুনতা কইছইন না, বারনি বন্ধ নাই, অনবরত বারইবা। তো আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জবান মোবারকেদি বার অইছে কিতা? সুন্নত ওয়াল জমাতর নাম, আর যারা ইগু লইয়া চলইন, তারারে কইন আহলে সুন্নত ওয়াল জমাত। বুলে, "আগে হুনলাম না।" বুলে, "আগে হামেশা আপনার ফেয়ার প্রাইস শো, আপনার, তাইলে কিতা কইন যে ন্যায্য মূল্যের দোকান, বুঝইন? ন্যায্য মূল্যের দোকান, ন্যায্য মূল্যের দোকান থাকি চিনি পাইছো, আটা পাইছো, তেল পাইছো, হাব্বুইতা পাইছো, কুনতার কুনু অসুবিধা অইছে না। বাদে দেখা গেল আরো ঠগ কয়েকে, তারাও কইতরা, তারাও ন্যায্য মূল্যের দোকান। অউ আমরা সারা মিললাম, মিলিয়া কইলাম, জলদি সাইনবোর্ড লাগাই না, ঠগ অকলে লইয়া যাইতরা গিয়া।" অউ গিয়া 85ত আমরা কিতা করলাম, নাম দিয়া বার অইলাম না। আগে তো হামেশাউ আমরা ইতা থাকলাম নি বা, আমরা মিলাদ শরীফ পড়ছি, আজানর বাদে দোয়া করছি, শিন্নি করছি, অতা করছি নি আগে? সবতা আমরার আছলো। যে সময় দেখা গেল অগুন বার অইগেছইন ঠগ অকল, বার অইয়া তারাও কিতা কররা কইতরা, আমরাও কইলাম fair price shop বা ন্যায্য মূল্যের দোকান। আমরা কইলাম, "না রে, জলদি আগে ইয়ো লাগাও, সাইনবোর্ড লাগাও, নায় ঠগ অকলে বার অইয়া সারা মানুষ গুমরা করিলাইতরা।" অউ গিয়া আমরা গিয়া বার করলাম আহলে সুন্নাত ওয়াল জমাতরে, আপনার পোস্টার দিয়া দুনিয়াত বার করলাম। একটা অখন 85র আহলে সুন্নত, ওই বেটা নবীর আহলে সুন্নত, হুশ করি মাতিস। হুশ করি মাতিস, কার লগে মাতের বুধবারে না নিয়ে নবীরে। আমারে তো গালিয়াও তুমরা, বেজান গালিয়াও হুনি আমি। আমারে দুই কলে মানে চিনইন। এক্কলে চিনইন গালিয়াইয়া, আর এক্কলে চিনইন দোয়া করিয়া। ও দুই জাত, দুই কলে আমারে দুই নমুনা চিনইন। আমারে তো গাইয়া বা আমারে বেজান দুম দি গাইয়া কিতা অইবো? নবীর সম্বন্ধে এমনে বেড়াছেড়া মাতিও না, মরবা, ইগু নবীর জমাত। ফয়লা ফয়লা কইতা ইগু আহলে সুন্নত, আমরা কইলাম যেগে আহলে সুন্নত অইবো আল্লার নবীর জমাত লইয়া যেগে কিতা করবো, আপনার লাড়াচাড়া করবো, ইদিক সিদিক করবো, ইগুর মুসলমানি যাইবো গিয়া, ইগুর বিয়াও যাইবো গিয়া। অউ দেখলারে অইলে মাতিয়া বিয়া যার গিয়া, ফালা বাবা আর মাতিবার কাম নাই। বেটি ছুটি যারি আবর্জ্য করতায়, হ্যাঁ? অউ রাখলা। এর লাগি এখন আর আহলে সুন্নত কইন না। এখন যারে জিগাইবা, ই কয়, "হে, আমরা আহলে সুন্নত নায়।" তুমি আহলে সুন্নতে, তুমার নাম ইগু অতদিন কানো আছলো, আর অগু লইয়া বার অইলা কেনে? মুসলমানরে বিভিন্ন গুরু গুরু করছইন আমেরিকায়, জানা রাখিও। 1967 মনো কয়, কিবা তো 68 অইলো অইবো। অউ সময় একটা পত্রিকা, ইগুর নাম আছলো পয়গাম। অগুত সিআইএর একটা রিপোর্ট ধরা পড়ছে, CIA, central intelligence agency আমেরিকার। ধরা পড়িয়া তারা কইছইন মুসলমানরে ছিতরাইবার লাগি তিন পথ। আর নায় মুসলমান যুদি এখানো অইন তে শেষ অইযাইবো সারা। তিন পথ কিতা? বুলে, পয়লা অইলো মুসলমানরে মসজিদ মুখা করিত্তায়, খালি মসজিদো রইয়া আল্লাহ আল্লাহ করতা আর কুন্তা না। এর লাগি দেখছো নি, এক গুরু এখন খালি আপনার, আইউক্কা, মসজিদো যাইগিয়া নমাজ পড়ি যাই। আইউক্কা, খালি নমাজ, খালি নমাজ, ইবা ঘুষ ঘাস খাইয়া তবাই। মিছা কইয়ার না? ঘুষ ঘাস খাইয়া তবাই, কিন্তু খালি নমাজ। এখন মুসলমানর মাঝে দুই গুরু মানুষ, একটারে মসজিদো টানিয়া নেওয়া যায় না, আর নমাজ অইলে যো, আইয়া, কইয়া হুদ্দা পেশাবো বইয়া যাইছে। শেষ। আর আরো গুরু ইতারে মসজিদ থাকি টানিয়া বার করা যায় না, তো দুই গুরু। তো তারারে মুসলমানরে নষ্ট করতে দুইটা কাম, তিন কাম করা লাগবো। পয়লা কাম অইবো, ইতারে মসজিদো আনি হারাইয়া থই দিতা, তারা তারা মসজিদ লইয়া ব্যস্ত রইতা, অন্য কুন্তা আর বুঝ পাইতা না। দুই নম্বর অইয়া থাকলো, তারার মাঝে বড় লিডার যেগু ইগুরে মারি ফালাই দিতায়, তারা বুঝ পাইতা ইগু ন্যাচারাল ডেথ বা স্বাভাবিক মৃত্যু অইছে। যেমন ভুট্টো, জুলফিকার আলী ভুট্টোরে ফাঁসি দেওয়া অইছে, ভুট্টোরে বাংলা ফাঁসি দেওয়া অইছে না, যেদিন রাষ্ট্রসংঘত জুলফিকার আলী ভুট্টোয়ে কইছইন, "Pakistan has the Islamic bomb, পাকিস্তানো ইসলামিক বমর প্রয়োজন আছে", এর বাদেউ তারে মারি ফালাই দেওয়া অইছে। নানি? অউ ভাইরা দুই নমুনার। আর তিন নম্বর অইলো তারা তারার মাঝে দরবার লাগাই দিও, তারা তারার তা লইয়া ব্যস্ত রইবো, আর তুমার বাদি ফিরিয়া চাইতা পারতা নায়। এখন যেমন লাগাইছইন ইরানে, খালি ইগুরে খালি শিয়া কইতে কইতে বাকি গুনতে হরি গেলা গিয়া, হি কিন্তু চুঙ্গা ফারিলার হাবুগুলির, এখন আস্তে আস্তে আগুয়াইতরা। অউ তিন কলে সিআইএর রিপোর্ট ধরা পড়ছে। অউ বুঝ পাইও মুসলমান ছিতরিবার কারণ। বুঝ পাইছো নি? এখন বুঝছো নি? জি অয়। এর লাগি আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমান, "لا تزال طائفة من أمتي منصورين على الحق لا يضرهم من خالفهم حتى يأتي أمر الله।" আমার উম্মত অকলর মাঝে এক গুরু মানুষ সব সময় খালি আপনার সত্যর উপরে রইবা। সমস্ত মানুষ যদি তারার উপরে বিগড়ি যায়, তবুও তারারে কুন্তা করতা পারতা নায় কিয়ামত পর্যন্ত। এর লাগি আমরা আপনার ওয়াজ অইলে জানাই দেই যে, আও আহলে সুন্নত ওয়াল জমাতর ওয়াজ অইতো, আও তুমারে লইয়া যাইমু, ভাড়া দিমু, খাওয়াইমু, অত দেখিলাম কি, তোর খাসলে খা, না খাইলে নাই। মাত হাছা না? কইছি তো আইতে ওয়াজো আয়, তোরে কিওর ভাড়া দিতাম? মনে কইলে তোর ভাড়া দি যাইস, মনে কইলা না। لا يضرهم من خالفهم, এরার যদি বিরুদ্ধাচরণ কেউ করে, তে কুন্তা অইতো নায়, حتى يأتي أمر الله, কিয়ামত আইবো। অউ ইটা অইলো আহলে সুন্নত ওয়াল জামাত। কথা বুঝছো? তো আমরার এই যে দল যেগুয়া, আমরার ইগু দল নায়, আমরার এগুর নাম অইলো এতেকাদ, এগুর নাম অইলো আহলে সুন্নত। আমরা কেউরে গালাগালি করি না। তুমি ই তবলিগ থানবী ইতারে দুম দি গালিয়াও, ইমান যাইতো না, কিন্তু গালিয়াইও না। আহলে সুন্নতরে গালিয়াও তে ইমান যাইবো গিয়া, বুঝাইছো নি? অনো উত্তর মামলত আছে না? জি? তুমি তো হুদ্দা হুদ্দা উবাইতাছো, কুন্তা না। আল্লার নবীর দলরে গালিয়াইলে তুমার ইমান যাইবো, তুমারে গালিয়াইলে ইমান উমান কুন্তা যাইতো নায়। তো আমি মাত ধরিলাম, কইলাম, আল্লার হাবিব, এরে হুনো, তুমার তান দেশো আইলে আমারে ওয়াজ করে না, আমার দেশো আমারে ওয়াজ ওয়াজ করায় না, কাইলউ আসলাম যে তুমার তান থাকি পাঁচ অক্ত মানুষ অইবা। আমি গেছি, থুড়া সময় মানুষ বেশ দেখিয়া থুড়া অতর করিয়া দোয়া করিয়া আইছি। তুমার তান ইতা তাই আনলে ওয়াজ করিয়া লাগিয়া, ইটা বন লাগাই দিছো। বুঝছো নি? তুমার তান বনো হারাই দিছো, ইটা কইয়া, বইটা কইয়া। ও গিয়া এর লাগি কইয়া। আচ্ছা, কত ওয়াজ করছি, আখতা মনো অইছে। কালো ইয়াজি আমারে দুস্ত না কিতা? বাক্কা মানুষ সাক্ষী আছে। আমার গাট্টা লুতু আমি গালিতাম, বুলে, "খালি যা বড় অইছর, তাজা অইছর, কুনু ব্যাং নাই।" ও ইতা আমারে মায়া করতা, ইতা মরি গেছে। ওটার লাগি থুড়া দোয়া করিলাই, সবে বিসমিল্লাহ সহিত তিনবার কুল হু আল্লাহ পড়ো। বিসমিল্লাহির রহমানির রহিম, কুল হু আল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। বিসমিল্লাহির রহমানির রহিম, কুল হু আল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। বিসমিল্লাহির রহমানির রহিম, কুল হু আল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। আল ফাতিহা। وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. আপনারা সবর মুর্দা অকলর লাগি দোয়া অইবো। آمين. الحمد لله رب العالمين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. আল্লাহ, আমরারে মাফ করি দেও, আল্লাহ, আমরা মা বাপরে মাফ করি দেও, আল্লাহ, আমরা উস্তাদ অকলরে মাফ করি দেও, আল্লাহ, আমরা মুর্শিদর দরজারে বুলন্দ করি দেও, আল্লাহ, আমরা যত আত বাড়াইছি, আমরার নয়া পুরানা মুর্দা অকলরে মাফ করি দেও, খাস করি আমরার মা বাপরে মাফ করি দেও। আল্লাহ আরহামুর রাহিমিন, পড়াশোনা আলাইন্তর সওয়াব তুমার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রুহে তৈয়বাত পৌঁছাই দিও। আল্লাহ, তুমার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম থাকি লইয়া আইজ পর্যন্ত যত মুমিন মুমিনা অকল মাটির তলে হামাই গেছইন, আল্লাহ, তারার রুহর উপরে সওয়াব খালান পৌঁছাই দিও আল্লাহ, কালো ইয়াজির রুহর উপরে পৌঁছাই দিও আল্লাহ, লুতু মিয়ার রুহর উপরে পৌঁছাই দিও মাবুদ। আল্লাহ, ই আতরাফর যত মুর্দা অকল আছইন আল্লাহ, ইতা বউততা আছইন, আমার লগে মায়া আছে মাবুদ, আব্বুর নাম জানিয়ার না। আল্লাহ, খুঁজিয়ার তারার কবর খালাইন্তরে বেহেশতর বাগিচা বানাই দিও। আল্লাহ, ই মজলিস অইবার লাগি যেগুইন্তে পয়সা কড়ি দিছইন, সাহায্য করছইন, আল্লাহ, ইতারে দুনিয়া আখেরাতে সাহায্য করিও। আল্লাহ, ইতারে বিপদ আপদ থাকি উদ্ধার করিও। আল্লাহ, ইতারে বেমার আজার থাকি মুক্তি দিও। আল্লাহ, ফজলগুরে মাফ করি দেও, হিত শহীদ রে বা তবু আল্লাহ, তার দরজারে বুলন্দ করি দেও। اللهم صل على سيدنا محمد صلاة الرضا ورضا عن أصحاب الرضا رضا.